నమస్కారం. చూడండి ఎలా ఉన్నారు, బాగున్నారా? మేమైతే చాలా బాగున్నాం. ఈరోజు మా వారు అయితే ప్లంబర్ పని చేస్తున్నమాట. చూడండి, ఆంజనేయ స్వామి గుడి లోపలికి వాటర్ కనెక్షన్ ఇస్తుండు. ఆల్మోస్ట్ అయిపోవడానికి వచ్చేసింది. చూడండి, ఇదంతా మా వారే ఇందాక నుంచి శ్రమ పడ్డాడు. వచ్చిందా? ఇంకా అయిపోయినా? వాటర్ వచ్చినట్లేనా? అంతేనా? చూడండి, చాలాసేపటి నుంచి ఇదంతా వాటర్ కనెక్షన్ ఇస్తూ ఉన్నాడు. ఇలా ఇక్కడ నుంచి ఇట్లా నుంచి ఇక్కడ చూడండి. మా అమ్మాయి హాయ్, నమస్కారం చెప్ప. ఇట్లా ఇక్కడ నుంచి ఇలా ఈ లోపల నుంచి ఇలా పైన ఇదే ఆంజనేయ స్వామి గుడి. చూడండి, ఆంజనేయ స్వామి గుడి ఇదే. అక్కడ నుంచి ఇలా దీని లోపలికి వెళ్ళి ఇలా ఇలా వెళ్ళిపోయిందనమాట వాటరు. చూడండి, ఆంజనేయ స్వామి వాటర్ చాలా కొంచెం కష్టమైపోయింది ఈయనకు. అందుకని వాటర్ కనెక్షన్ లోపలికి ఇస్తే బాగుంటుంది అన్నట్టు డైరెక్ట్ లోపలికి వేసుకున్నారన్నమాట వీళ్ళు. చూడండి, మా వారే పెట్టారన్నమాట. ఆల్మోస్ట్ మా వారు ప్లంబర్ పని కూడా వస్తుందన్నమాట. ఎలక్ట్రీషియన్, ప్లంబర్, ఆల్ ఇన్ వన్ అన్నమాట మా వారు. చూడండి, ఆంజనేయ స్వామి ఎంత కనెక్షన్ కూడా ఇచ్చేసిండు. అక్కడ నుంచి ఇలా వచ్చేసింది అనమాట కనెక్షన్ అయితే. అక్కడ మా వారు కనెక్షన్ ఇచ్చేసిండు, చూడమని చెప్తున్నాను అనమాట. చూసేద్దాం ఇప్పుడు వాటర్ వస్తున్నాయా లేవా. అమ్మా జరుగు, వస్తున్నాయి వాటర్. వాటర్ దొరికాయి, వాటర్ అయితే వచ్చేస్తాయి. వాటర్ వచ్చేస్తాయి. ఆల్మోస్ట్ అయితే పని అయితే అయిపోయిందనమాట. మా వారు అమ్మో ఇక్కడ మా అమ్మాయి చూడు, అక్కడ వాటర్ లోపల తిప్పితే బయటకు వస్తాయి. ఇట్లా అభిషేకాలు ఏం చేసినా వాటర్ అన్నీ ఇలా బయటకు వచ్చేస్తాయి. అగో మా అమ్మాయి ఎలా ఆడుతుందో. అమ్మో వద్దు జియలాల. పని అయితే పూర్తిగా అయిపోయిందనమాట. సక్సెస్ అయిపోయిందనమాట మా వారికి. చూడండి, మార్నింగ్ ఇంతకుముందే అనుకున్నాడో లేదో ఇలా పెట్టేశాడనమాట. ఏది కావాలంటే అది అయిపోవాలి మా వారికి, క్షణాల్లో అయిపోవాలన్నమాట. అన్నీ వస్తాయి కాబట్టి చేసుకుంటాడు. కానీ ఫ్రెండ్స్, మీకు ఈ వీడియో అయితే నచ్చినట్లయితే షేర్ చేయండి, లైక్ చేయండి, కామెంట్ చేయండి, సబ్స్క్రైబ్ చేసుకోవడం మాత్రం మర్చిపోకండి ప్లీజ్. ఓకేనా? బాయ్ అమ్మ, బాయ్. ఇటు చూడు, ఇటు చూసి చెప్పు. చూడు, ఇటు బాయ్ చెప్పు. బాయ్ అండి.